น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่เวลานี้ ฟังอยู่ตี้วัดตี้วา เจริญพร ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบ มาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันเสาร์ตี้ 25 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 6 เหนือ ขึ้น 6 ค่ำ เดือน 6 เหนือ ขึ้น 6 ค่ำ พร่ำว่าเป๋นวันตี้ 25 ก็มาตัดกับวันเสาร์พอดี ศรัทธาญาติโยมท่านสาธุชนท่านตังหลาย หลายท่านก็คงจะลุกมาแล้วเนาะ 6 โมงแล้วนี่ บ่ลุกเตื้อนี่ก็ โอ้ ก็อาจจะเป๋นเพราะว่าบางท่านก็ทำงานดึกเนาะ เข้ากะเข้าเวรกาอี้นะ แต่โดยส่วนใหญ่นี่น่าจะลุกแล้ว เพราะ 6 โมงแล้วนี่เนาะ หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ฮับลุกเจ๊า เป๋นเจ้าตังหลาย ฮับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย 6 โมงกับ 10 นาที บางต้านก็ลุกมาตั้งเมื่อตี๋ 4 ตี๋ 5 ลุกมานึ่งข้าวทำกับข้าว บางต้านก็เกียมตั๋วตี้จะไปก๋านไปงาน เดินตางไปต่างอำเภอต่างจังหวัด บางต้านก็ทำงานตี้บ้าน เปิดร้านค้า กวาดบ้านถูบ้าน หดน้ำต้นไม้ ก็ทำต๋ามภารกิจของแต่ละคนแต่ละต้านไป วิทยุก็เปิดฟังไป เปิดละไว้นี้ เป๋นกู้ยามเจ๊า เจ๊ามาก็ได้ยินธรรมะ ค่ำมาก็ได้ยินธรรมะ ม่วนอกม่วนใจ๋ มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา วันนี้จะนำเสนอธรรมะไปเถิงเวลา 6 โมง 40 นาที หลังจากนั้นก็จะได้อ่านจื้อญาติโยมตี้เปิ้นร่วมบุญ ตี้เปิ้นตั้งเจตนาฮับเป๋นเจ้าภาพ ดาวประดับหน้าบัน ดาวประดับตี้หน้าแหนบ หน้าจั่วศาลาเหล่ามณฑาทิพย์นะ ต๋อนนี้ก็มีอยู่ 70 ท่าน เฉพาะตี้อาตมานี่นะ มีคนแจ้งความประสงค์มาแล้ว 70 ท่าน ก็จะใจ๊อยู่ 125 ยังบ่ได้บวกของปี้น้องเหล่ามณฑาทิพย์เตื้อ ก็แม่เจ๊านี้ก็เดี๋ยวจะเช็คแล้วก็จะอ่านเอารายจื้อของญาติโยมตี้เปิ้นฮับ ปี้น้องศรัทธาตี้เหล่ามณฑาทิพย์นี่ บางท่านตี้เปิ้นฟังอยู่ไก๋ เปิ้นบริจาคก่อนหน้านั้นว่า โอ้ เป๋นจาใด เจ้าถิ่นเจ้าตี้ เปิ้นได้ร่วม มีส่วนร่วมก็ โอ้ มีส่วนร่วมนักเน่อ มีส่วนร่วมนัก ก็เดี๋ยวจะอ่านหื้อฟังเนาะ ก็จะอ่านรายจื้อใหม่ไปก่อน ส่วนรายจื้อเก่านั้นก็ขออนุญาตยกไปในวันจันทร์ รายก๋านอาตมาเนาะ วันจันทร์ตี้ 27 ก็เป๋นวันศีลพอดี ก็จะอ่านช่วงตี๋ 5 ตี๋ 5 ป๋ายนี่เนาะ จะอ่านรายจื้อเก่าทั้งหมดเลย เพราะว่าถ้า 6 โมงนี่บางสถานีเปิ้นก็บ่ได้ฮับสัญญาณ อ่านตี๋ 5 นี่ก็ได้ฮับกั๋นรายก๋านเนาะ จะอ่านเฉพาะช่วงเมื่อเจ๊านะ เมื่อตอนบ่าย 3 นี่บ่อ่าน แล้วก็เมื่อคืน 2 ทุ่มนี่บ่อ่าน อ่านเฉพาะเมื่อเจ๊า ถ้าจะจัดรายก๋านจะอ่านก็อ่านวันศุกร์ วันศุกร์ตี้อาตมาภาพจัดนี่ ก็มีเวลาแถมสองศุกร์ ก็คือศุกร์ตี้ 3 แล้วก็ศุกร์ตี้ 10 เดือนมีนา เต้าอั้นนะ เหลือเวลาแถม 2 อาทิตย์เนาะ จะตานกั๋นในวันตี้ 12 มีนา 12 มีนาตี้เหล่ามณฑาทิพย์ รายละเอียดก็กั๋นเดี๋ยวไปฟังต๊ายรายก๋าน ฟังธรรมะกั๋นเหียก่อนญาติโยมตังหลาย ธรรมะวันนี้ก็จะมาอู้เล่าต่อ ตี้อู้ค้างไว้เมื่อตะวาวันซืน ตี้บอกว่าถ้ามีเวลาจะมาเล่าต่อ วันนี้วันเสาร์ ปกติก็จะเป๋นรายก๋านของท่านพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่เนื่องจากว่าท่านสมชาติ ท่านมหาสมชาตินี่เปิ้นติดภารกิจ เจ๊านี้ติดศาสนกิจก็บ่สามารถตี้จะดำเนินรายก๋านได้ บ่สะดวก เปิ้นก็มอบเวลาคืนเวลา ต๋นตั๋วอาตมาภาพเองก็บ่ได้ไปตี้ไหน ก็มานำเนินรายก๋าน ส่วนตี้ 104.5 สถานีวิทยุตี้วัดฝายหิน ปกติ 6 โมงเถิง 7 โมงนี่ก็จะเป๋นรายก๋านของ หลวงพ่อพระครูวิสิฐศีลาภรณ์ ทุกวัน 6 โมงถึง 7 โมง หลวงพ่อพระครูวิสิฐศีลาภรณ์ วัดวังสิงห์คำ แต่ว่าช่วงนี้เปิ้นมีปอยหลวง 24 25 26 เนี่ย งานปอยหลวงตี้วัดวังสิงห์คำ หัววัดเข้ากา เปิ้นทำบุญต้อนฮับครูบาอาจ๋ารย์ หัววัดหัววาก็ทยอยทำบุญเข้ามา ก็หลวงพ่อก็คงจะอิดจะหิวเหน็ดเหนื่อย บ่ใจ้ก้าวันสองวันนี่นะ เกียมงานก่อนหน้านั้นเป๋นเดือน เป๋นหลายเดือนนะ กว่าจะมีงานปอยหลวงนี่ โอ้ เกียมกั๋นเป๋นเดือน เกียมกั๋นเป๋นปี๋ วัดวังสิงห์คำนี่ก็เป๋นวัดใหญ่ วัดใก้เมือง ในพื้นที่อำเภอเมือง เป๋นตำบลป่าแดด ก็ โอ้ ช่วงนี้หน้านี้ก็วัดวาต่างๆ หัววัดหัววา งานปอยหลวงก็มีนักเนาะ ปอยหลวงก็มี ปอยลอก็มี งานพระราชทานเพลิงศพพ่อง งานหยังพ่องไอ้นะ กิจกรรมมันถี่เนาะ เพราะว่าอั้นกั๋นมาหลายปี๋ ช่วงตี้มีสถานการณ์โควิดนี่ก็หยุดไป เอาละเนาะ ญาติโยม อู้กั๋นแล้วก็บ่หื้อขาดแคลนเสียเวลา ท้าวความเหียสักหน้อย วันก่อนอู้เถิงเรื่องว่า ญาติโยมคงฮู้จักองคุลิมาล องคุลิมาลนี่ถือว่าเป๋นมหาโจ๋รในสมัยพุทธกาล ฆ่าคนเป๋นปันแล้วก็เอานิ้วมาห้อยเป๋นพวงมาลัยห้อยคอ ต๋อนหลังมาได้บวช เพราะว่าได้ปบพระพุทธเจ้า เมื่อบวชแล้วเปิ้นก็ศึกษาพระธรรม มีเตื้อนึ่งได้ยินพุทธองค์ตรัสสอนหื้อเซาะหากัลยาณมิตร กำว่ากัลยาณมิตรก็คือมิตรตี้ดี มิตรตี้แนะนำประโยชน์ มิตรตี้มุ่งแต่ความดี ปรารถนาดี องคุลิมาลก็น้อมฮับ แล้วองคุลิมาลก็ไปปะพระเถระรูปนึ่ง ซึ่งพักอยู่กุฏิใก้ๆ กั๋น พระรูปนั้นจื้อว่าพระนันทิยะ เปิ้นมีประวัติน่าสนใจ๋ เดิมเนี่ยเป๋นลูกเศรษฐีมีศรัทธา อยากออกบวช แต่ว่าป้อแม่บ่อนุญาต ต้านก็ยอมอดอาหาร อดอาหารอยู่หลายวัน จ๋นในตี้สุด ป้อแม่ก็ยอมหื้อต้านบวช เมื่อได้ปบพระนันทิยะ องคุลิมาลก็ถามพระนันทิยะว่า พระพุทธเจ้าสอนอะหยังแก่นันทิยะพ่อง พระนันทิยะก็เล่าว่าพระผู้มีพระภาคเจ้าสอนหื้อปล่อยวางไปตังหน้า สอนหื้อปล่อยวางเรื่องตังหลังและท่ามก๋าง บ่ได้หื้อยึดติดในอารมณ์อันเป๋นอดีต อนาคต และปัจจุบัน อารมณ์ตี้ปอใจ๋หรืออารมณ์ตี้บ่ปอใจ๋เมื่อเกิดขึ้นก็หื้อปล่อยวาง เอาก๋องไว้ตี้หั้น อย่าได้นำมาเก็บแบกไว้ แล้วต้านก็อู้ต่อไปแถมว่า เขาด่าว่าเฮาบนบก ก็เอากำด่านั้นไว้บนบก อย่านำติดไปในน้ำ เขาด่าว่าเฮาในน้ำ ก็ก๋องกำด่านั้นไว้ในน้ำ อย่านำติดตั๋วขึ้นมาบนบก เขาด่าเฮาในเมือง ก็เอาไว้ในเมือง อย่านำติดมาในวัดพระเชตวันนี้ อันนี้หมายถึงพระพุทธเจ้าได้บอกได้สอนพระนันทิยะ แล้วพระนันทิยะก็เอามาเล่าหื้อพระองคุลิมาลได้ฮู้ ท่านผู้ฟังญาติโยมตังหลาย อันนี้เป๋นส่วนนึ่งของกำกล่าวของพระนันทิยะตี้สรุปกำสอนพระพุทธเจ้าต๋ามตี้ต้านได้ยินมา ซึ่งก็น่าสนใจ๋ น่าสนใจ๋ตี้ว่าจุดเน้นอยู่ตี้ก๋านปล่อยวาง ปล่อยวางตังหน้าตังหลังท่ามก๋าง หมายความว่าจาใด ก็คือปล่อยวางอารมณ์อดีต อนาคต ปัจจุบัน อารมณ์ตี้ปอใจ๋บ่ปอใจ๋ก็วางไว้ตรงนั้นเป๋นก๋องๆ ตี้พระพุทธเจ้าเน้นเรื่องก๋านปล่อยวาง ก็เพราะว่าความตุ๊กข์ของคนเฮาเนี่ย หมายเถิงความตุ๊กใจ๋ เถิงตี้สุดแล้วก็เกิดจากความยึดติด แล้วสิ่งตี้ยึดติดจ๋นเป๋นเหตุหื้อตุ๊กใจ๋ส่วนใหญ่ก็หนีบ่ป๊นเรื่องอดีตกับอนาคต เวลาเฮาเสียใจ๋ เฮาเสียใจ๋เรื่องอะหยัง เฮาก็เสียใจ๋เรื่องตี้ผ่านมาแล้วตังนั้น เวลาเฮาโขด เฮาจะโขดเรื่องตี้เกิดขึ้น คือว่าอย่างสมมุติว่า กำอู้ของใผบางคน ก๋านกระทำของใผบางคนตี้มาทำลายเฮา เวลาเฮาฮู้สึกผิด เฮาฮู้สึกผิดกับเรื่องอะหยัง มันก็กับเรื่องตี้ผ่านมาแล้วตังนั้น ฮู้สึกผิดตี้ทำบ่ดีกับคนนั้น ทำบ่ดีกับคนนี้ เวลาเฮากังวล เฮากังวลเรื่องอะหยัง เฮาก็กังวลในเรื่องตี้เป๋นอนาคต ในสิ่งตี้ยังมาบ่เถิง กังวลเกี่ยวกับสุขภาพตั๋วเอง บางทีไปตรวจสุขภาพ หมอบอกว่า เออ รอแหมสัก 3 วัน 5 วัน ก้อยฟังผลเนาะ บางคนวิตกช่วงตี้รอผลนะ รอผลตี้หมอจะแจ้งเนี่ย ก็กังวล จะออกมาเป๋นลบกา ออกมาเป๋นบวกกา จะได้มีความกังวล ความกังวลตังหลายเกิดจากก๋านตี้เฮากึ๊ดในสิ่งตี้ยังมาบ่เถิง เหมือนเดียวกั๋นกับความกั๋ว เฮากั๋วสิ่งตี้ยังมาบ่เถิงนะ สิ่งตี้บ่ได้ปรากฏต่อหน้า เอาง่ายอย่างเฮากั๋วผี คือกั๋วสิ่งตี้ยังบ่เกิดขึ้น แต่เฮานึกเอาคนเดียวไว้ก่อน บ่กองนึกเฮาก็กั๋วนะ นอนในวัด นอนในบ้าน นอนตี้ไหนก็กั๋ว กั๋วสารพัดเนี่ย ตี้อู้มาตึงหมดเนี่ย ญาติโยม บ่ว่าจะเป๋นความเศร้าโศกเสียใจ๋ ความเกลียด ความโขด ความฮู้สึกผิด ความวิตกกังวล ความกั๋ว ตึงหมดนี้ เฮาฮ้องว่าความตุ๊กข์ จะหันได้ว่ามันล้วนแต่เกิดขึ้นเมื่อใจ๋เฮาบ่ได้อยู่กับปัจจุบัน ใจ๋เฮาเนี่ยหมกมุ่นครุ่นคิดอยู่กับสิ่งตี้ผ่านไปแล้ว รวมทั้งสิ่งตี้ยังมาบ่เถิง ความตุ๊กข์ใจ๋ของคนเฮาส่วนใหญ่เกิดขึ้นเพราะเหตุนี้ อย่างหมู่เฮา ถ้าหากว่าเฮานั่งอยู่นี่ เฮาทำงานอยู่นี่ เนี่ย บ่ว่าญาติโยมเขาจะทำหยัง นั่งเฝ้าไหข้าวกา ทำกับข้าวกา กวาดบ้าน ทำงานนั่นนี่กา เฮานั่งอยู่ตี้นี่ ใจ๋เฮาก็อยู่ตี้นี่ เฮาฟังวิทยุ ใจ๋เฮาก็อยู่ตี้นี่ นะ มันจะมีอะหยังหื้อเฮาตุ๊กข์ นะ มันก็มี แต่ตี้มันมีหื้อเฮาตุ๊กข์ เพราะว่าใจ๋เฮาบ่อยู่กับตั๋ว มันไปตี้หั้นตี้นี่ กระสับกระส่าย สอดเซาะหาไปมา จาใดก็ต๋ามญาติโยม พระพุทธเจ้าพระองค์ก็สอนพระนันทิยะแถมว่า แม้กระทั่งปัจจุบันก็อย่ายึดติด หมายความว่าจาใด หมายความว่าเวลามีอะหยังมากระทบ เนี่ย อารมณ์ใดๆ มากระทบ มันเข้าตังต๋า ตังหู ตังจมูก อย่างนี้เป๋นอารมณ์ตี้บ่น่าปอใจ๋ อารมณ์ในตี้นี้หมายเถิงสิ่งตี้เฮาฮับฮู้ บ่ว่าจะเป๋นตังต๋า ตังหู ตังจมูก บ่ได้หมายเถิงอารมณ์ตี้เป๋นความฮู้สึกเต้าอั้น เมื่อฮับฮู้อารมณ์ใดก็ต๋ามตี้เป๋นปัจจุบัน ถ้าเฮาวางใจ๋ผิด คือยึดติด ยึดถือ ยึดมั่นกับมัน เฮาก็ตุ๊กข์ได้ง่าย อย่างเกิดมีเสียงโทรศัพท์ดังขึ้นมาในศาลา ขณะตี้เปิ้นก่ำลังเงียบกั๋นอยู่ เปิ้นก็ว่า อ้าว บ่าเดี่ยวนี้จะได้เวลาจะฟังเทศน์แล้ว บ่าเดี่ยวนี้ได้เวลาตี้เฮาจะทำบุญแล้ว ขอหื้อทำสมาธิสัก 5 นาทีเน่อ ใจ๋ก็ทำสมาธิทุกคนอะ แต่ว่ามีเสียงโทรศัพท์ดังขึ้นมา มีเสียงโทรศัพท์ดังขึ้นมา หลายคนจะฮู้สึกบ่ปอใจ๋ เพราะว่าเอาใจ๋ไปยึดติดไปปักอยู่กับเสียงกริ่งเสียงโทรศัพท์ บางคนก็เพิ่มเติมเข้าไปก็อาจจะหงุดหงิดว่า เอ้อ เป๋นใผ โทรศัพท์ของใผ เมื่อใจ๋จดจ่อ เสียงมันก็ดังขึ้นเรื่อยๆ ดังขึ้นในความฮู้สึกของเฮา จ๋นฟังกำบรรยาย จ๋นฟังกำปอนบ่ได้ ลืมตี้พระบรรยาย ลืมตี้จะฮับปอน ใจ๋ไปวิ่งเข้าไปหาเสียงโทรศัพท์ นะ ศรัทธาญาติโยมนะ จากนั้นอาจจะกึ๊ดต่อไปว่า เนี่ยหยังเขาบ่ปิดโทรศัพท์เหีย เนี่ยหยังบ่ฮู้จักกาลเทศะ เนี่ยหยังบ่เดินออกไปฮับสายตี้อื่นเนี่ย ทีนี้ก็เกิดความปอใจ๋ขึ้นมากับเจ้าของเสียงโทรศัพท์นั้น อันนี้เกิดจากความยึดติดกับอารมณ์ปัจจุบัน บางครั้งเสียงอาจจะบ่ได้ดังในศาลานะ แต่เป๋นเสียงตี้มาจากตังนอก เสียงรถเครื่องตี้ละอ่อนวัยรุ่นทำต้อหื้อเสียงดัง รถเครื่องเสียงตี้เปิดดังๆ เสียงอู้กั๋นตี้โฮงครัว เสียงเตรียมข้าวเตรียมของ บางทีใจ๋เฮาก็ไปปักอยู่กับเสียงนั้น เฮาก็เลยเป๋นตุ๊กข์ ถ้าบ่อยากตุ๊กข์ เฮาก็ต้องวาง วางตี้ไหน วางตี้หั้นเลย วางตี้ใจ๋ของเฮา คือใจ๋ของเฮานี่บ่ไปยึดติดกับเสียงนั้น นะ เฮาก็ปิ๊กมาสนใจ๋ในขณะตี้เฮาทำ ก็คือว่าขณะตี้เฮาไหว้พระก็ดี ขณะตี้เฮาเกียมตี้จะฮับปอน ขณะตี้เฮาก่ำลังตี้จะฟังบรรยายธรรมเนี่ย หื้อเฮาอยู่กับตรงนั้น นะ บ่ใจ้ก้าเสียงอย่างเดียว ญาติโยม อารมณ์ตี้มันเกิดขึ้นในปัจจุบันบางครั้งอย่างกับความเจ็บ ความปวด ความเมื่อย เหน็ดมันกาเจ็บกาปวดเมื่อยเนี่ย เป๋นสิ่งตี้เกิดขึ้นในปัจจุบัน บ่ใจ้อดีต บ่ใจ้อนาคต แต่ถ้าใจ๋เฮาจดจ่อ ติดตรึงอยู่กับความปวดความเมื่อย เฮาก็จะยิ่งตุ๊กข์นักขึ้น ตี้ตุ๊กข์เพิ่มขึ้นมาเนี่ย ญาติโยม มันก็คือตุ๊กข์ใจ๋ ตุ๊กข์ก๋ายมันมีอยู่แล้ว นะ เมื่อใจ๋มันมายึดมาปักอยู่กับเสียง อยู่กับความปวดความเมื่อย มันก็จะมีความฮู้สึกผลักไสบ่ชอบ เกิดโทสะ เมื่อจะผลักไส แล้วมันก็บ่หายไป ก็ยิ่งบ่ปอใจ๋เข้ามา เกิดความขุ่นเคือง ฮ้องว่าโทสะ อันนี้เป๋นเพราะใจ๋ของเฮาปักยึดอยู่กับความเจ็บปวดความเมื่อย แต่ถ้าเฮาวางใจ๋จ้าง วางใจ๋เป๋น ดูมันเฉยๆ อันเนี้ย มันแสดงออกมา เฮาก็ผ่อ เฮามีหน้าตี้ผ่อมัน ผ่อมัน มันจะมาลายใด มันจะมาฮ่อมใด มันแสดงออกมาในรูปแบบใด เนี่ย ญาติโยม นะ เฮามีหน้าตี้ดู กำว่ายึดติดนี่ มันจะลงเอยตี้ก๋านยึดว่าเป๋นเฮา เป๋นของเฮา จิตของเฮานั่นน่ะ บางทีถ้าหลงเมื่อใดเนี่ย มันจะยึดติดว่าเป๋นของเฮา เป๋นตั๋วเฮา เมื่อเป๋นของเฮาเมื่อใดเมื่อนั้นน่ะ ญาติโยม แม้กระทั่งสิ่งตี้บ่น่าปอใจ๋ อารมณ์ตี้มันเป๋นลบ ความปวดเมื่อย ความบ่ชอบ เนี่ย บางทีก็อดบ่ได้ตี้จะไปยึดติด ยึดว่าเป๋นของเฮา เป๋นตั๋วเฮา ทั้งๆ ตี้มันบ่น่าตี้จะไปยึดติดสักหน้อย แต่ก็ยึดติดว่าเป๋นเฮา เป๋นของเฮา นี่ ญาติโยม ทีนี้ เยียะอย่างใดถึงจะวางได้ ถึงจะลงได้ คือต้องมีสติ นะ ก็ต้องมีสติ มีสติฮู้ว่าใจ๋ของเฮาเนี่ย มันเป๋นจาใด มันเกิดขึ้นจาใด มันติดตึงอยู่กับความปวดเมื่อย ใจ๋เฮาก่ำลังติดตึงอยู่กับเสียงนั้น ถ้าบ่มีสติเมื่อใด จิตก็ฟุ้งไปยึดติด หรือว่าแบกไว้ทันที บ่ว่าอารมณ์ตี้น่าปอใจ๋หรือบ่น่าปอใจ๋ อย่างเมื่อเจ๊าอะเนาะ เมื่อเจ๊าเฮาลุกมาได้ยินเสียงไก่ขัน ได้ยินเสียงนกฮ้อง นะ ดังขึ้นมา นะ ได้ยินเสียงวิทยุดัง ญาติโยมบางทีคนตี้เปิ้น ขอโต้ษนะ คนเฒ่าคนแก่ หูเปิ้นบ่ใค่ได้ยินถี่ เปิ้นก็เปิดดังหน้อย เพราะว่าเปิ้นหุม คนเฒ่าเปิ้นชอบฟังธรรมะเมื่อเจ๊าเนี่ย เสียงนกเสียงไก่ขันดังนี่มันม่วนจับใจ๋ เกิดความเพลิดเพลิน เฮาได้ยิน คนเฒ่าบางท่านเปิ้นก็หุมเตสน์ธรรมเมืองเนี่ย โอ้ ม่วน เปิ้นก็เร่งดังหน้อย อันนี้ญาติโยม เป๋นความปอใจ๋ ก็ไปยึดติดแถมอย่างนึ่งนะ แต่ว่ายึดติดอย่างนี้มันก่อหื้อเกิดความยินดีนะ เฮาอาจจะบ่ฮู้สึกว่ามันเป๋นปัญหาอะหยังนะ เพราะว่าเฮายินดีกับมันหรอก ม่วนเนี่ย เสียงนี้ฟังแล้วม่วนนี่นะ เฮาจะฮู้สึกว่ามันเป๋นปัญหาอะหยังกับเฮาเลยนะ เฮาจะฮู้สึกว่ามันเป๋นปัญหาก็ต่อเมื่อใจ๋เฮาบ่ชอบ บ่หุม อย่างญาติโยมเขาเนี่ย เปิดวิทยุอยู่บ่าเดี่ยวเนี่ย คนตี้เปิ้นชอบเปิ้นก็ยินดี คนตี้เปิ้นบ่ชอบก็ โอ้ ฟังหยังล้ำเหลือตุ๊เจ้าเนี่ย กำเก่านั่นนะ ต๋นเก่านั่นเนี่ย ออกรายก๋านมานี่ ฟังหยังล้ำเหลือเนี่ย ฟังกำธรรมกิ๋นพริกดำกับข้าวเนี่ย ฟังกำขี้เหล้ากิ๋นชิ้นลาบตึงวัน โอ้ ทีต๋ายนี่ ย่ำเอาขี้เหล้ามาเตสน์ ไปเอาตุ๊เจ้ามาเตสน์นี่ ใค่ฟังกำขี้เหล้าอี้อะ ใค่กิ๋นชิ้นลาบตึงวันก็บ่หันเอาขี้เหล้ามาสวด บ่หันเอาขี้เหล้ามานั่งเตสน์ เถิงเวลาก็เอาตุ๊เจ้าน่ะมาเตสน์ มาสวด มาจุงศพ บางทีคนเฮาเนี่ย ญาติโยม อะหยังก็ต๋ามตี้ชอบ มันก็ยินดี ตี้บ่ชอบ มันก็เกิดความเกลียดชัง เมื่อเจออารมณ์ตี้เป๋นลบบีบคั้น ก็เกิดทุกขเวทนา แต่ตึงหมดตี้เกิดขึ้นนี่ เพราะว่าใจ๋หลงไปโดยตี้บ่ฮู้ตั๋ว บ่กองบ่ฮู้ตั๋ว ก็เข้าไปยึด แม้กระทั่งสิ่งตี้บีบคั้น เสียดแตงใจ๋ อย่างความปวด ความเมื่อย ความเคียด ความโขด กำอู้ตี้มันกระทบกระทั่งจิตใจ๋ของเฮา ก๋านกระทำของใผบางคนตี้กระทบกระทั่งใจ๋เฮา อันนี้เฮาก็จะต้องกึ๊ดหื้อตันน่ะ นะ เฮาต้องพิจารณาหื้อตัน จะว่าไปแล้วเนี่ย ญาติโยม ความตุ๊กข์ใจ๋ของคนเฮานั้นนี่ เถิงตี้สุดแล้วก็เป๋นเพราะว่าความยึดมั่นถือมั่นนั่นเอง เริ่มต้นตั้งแต่ยึดติดในความหมายตี้ง่ายพื้นๆ ก็คือ จดจ่อใส่ใจ๋กับมัน หมกมุ่นครุ่นคิดกับมัน บ่ว่าจะเป๋นสิ่งตี้เกิดขึ้นในอดีต หรือคาดก๋ารณ์ว่าจะเกิดในอนาคต ยึดติดในความหมายนี้นะ ญาติโยม ตี้ลึกไปกว่านั้นคือ ยึดติดถือว่าเป๋นของเฮา ถือว่าเป๋นตั๋วเฮานะ ถ้ามันเป๋นของเฮาตั๋วเฮาขึ้นมาเมื่อใด มันเพิ่มก๋ำลัง แต่ถ้าเฮาคิดว่า โอ้ มันบ่ใจ้ของเฮานะ เฮาบ่ได้ตุ๊กข์ เฮาบ่ได้ลำบากตวย มันก็สบาย เฮาก็โล่งนะ แต่ถ้าว่าจิตมันยึดว่าเป๋นของเฮาตั๋วเฮาเนี่ย มันเพิ่มก๋ำลังเข้ามานะ ญาติโยม คือใจ๋จดใจ๋จ่อปักอยู่ตี้หั้น โตอี้เฮาก็ฮู้ได้จากประสบก๋ารณ์ของเฮาว่าทำหื้อเฮาเป๋นตุ๊กข์นัก แต่ก็น่าแปลกก่อญาติโยม ทั้งๆ ตี้ฮู้ว่าหมกมุ่นจดจ่ออยู่กับเรื่องนั้นเมื่อใดใจ๋เป๋นตุ๊กข์ อย่างนึกเถิงเงินตี้หายไป โทรศัพท์ตี้ถูกขโมยไป ทองถูกโจ๋รลักขโมย นึกเถิงกำตี้ถูกด่าทอ นึกเถิงเมื่อใดใจ๋เป๋นตุ๊กข์นะ บางทีก็ยังอดบ่ได้ตี้จะนึกเถิงมันเนี่ย นึกเถิงซ้ำแล้วซ้ำเล่า นึกไปก็บ่ปอใจ๋ เมื่อบ่ปอใจ๋ก็เกิดความเคียดความโขดขึ้นมา แล้วใผเป๋นตุ๊กข์ ตั๋วเก่าเป๋นตุ๊กข์นะ ยิ่งโศกเศร้าเสียใจ๋ หมกมุ่นครุ่นคิดกับสิ่งใดก็เป๋นตุ๊กข์กับสิ่งนั้น บ่ยอมวาง เยียะหยังเถิงเป๋นอย่างอั้นนะ ทั้งๆ ตี้สิ่งเหล่านี้มันมาเผาลนจิตใจ๋เฮา มันมาบีบคั้นใจ๋เฮา แต่เฮายังแบกมันเอาไว้ ทำไมเป๋นจาใดเฮาเถิงแบกมันเอาไว้ นั้นก็เพราะว่าเฮาขาดสติ เป๋นจาใดเฮาเถิงขาดสติ ก็เพราะเฮาลืมตั๋ว ความบ่ฮู้ตั๋ว ถ้าฮู้ตั๋วปุ๊บนะ มันมาปุ๊บเลยนะ มันเป๋นเซ็นเซอร์ มันเป๋นตั๋วจับนะ ความเร็ว มันเป๋นตั๋วจับอัตโนมัติเลย มันมาปุ๊บ มันจับได้ตันทีเลย เหมือนตั๋วตรวจวัดเชื้อโรค ตั๋วจับเชื้อโรคนะ ญาติโยม เหมือนเฮาเตียวเข้าไป ขอโต้ษนะ ห้องน้ำเนี่ย มีบางตี้นะ ตี้ไหนฮู้ อาตมาไปตะวาวันซืนนี่ โอ้ ตังปู๊น สันก๋ำแปง ปั๊มนึ่ง เตียวเข้าไป เซ็นเซอร์มันจับละ ดังติ๊ง แล้วก็มีคนอู้ละ โปรดสำรวจทรัพย์สินของท่านก่อนออกจากห้องน้ำด้วยนะ อี้วะ อาตมาก็ เอ๊ะ โยมตี้ไหนมาเนี่ย โอ้ เอาเข้าห้องน้ำ เข้าประตู๋ก็อู้ ออกประตู๋ก็อู้อะ โปรดตรวจสอบทรัพย์สินของท่านก่อนจะออกห้องน้ำด้วยนะ อี้วะ เออ โอ้ เอาก็ผ่อหอไปว่ามีตั๋วเซ็นเซอร์ไฟมันมับ มับ มับแน่ ใผเตียวผ่านมาหั้นนี่มันจะทำงาน แน่ สติก็เหมือนเดียวกั๋นนะญาติโยม อะหยังเข้ามาปุ๊บ มันจับได้เลย เลยฮู้ตรงนั้นแหละนะ แต่ตี้เฮาบ่สบายใจ๋ ตี้มันบีบคั้นใจ๋ ก็เพราะว่าความบ่ฮู้ตั๋ว บ่กองบ่ฮู้ตั๋ว ใจ๋มันก็เลยแบกเอาไว้ แบกของหนักเอาไว้ ฮับของฮ้อนเอาไว้นะ หรือว่าเอาของมีคมมาทิ่มแทงจิตใจ๋ตั๋วเอง เศษแก้วตี้คม ถ้าวางไว้บนมือ มันก็เยียะหยังเฮาบ่ได้ แต่ถ้าเฮากำมัน ถ้าเฮาบีบมัน มันจะเกิดอะหยังขึ้นเนาะ มันก็มีเลือดออก มันก็มีบาดแผล ถามว่าใผตุ๊กข์ ตั๋วเฮาเองนั่นแหละเป๋นตุ๊กข์ ทั้งๆ ตี้ นะ ญาติโยมตังหลาย มันสามารถจัดก๋านได้ เป๋นจาใดเฮาเถิงกำไว้ เป๋นจาใดเฮาเถิงบีบมันไว้แน่นนะ กำอู้บางกำตี้มันเสียดแทงใจ๋เฮา กำอู้ของใผใครบางคนนะ ถ้าเฮาบ่นึกเถิงมัน เฮาก็บ่เจ็บปวดกับมัน แต่เวลานึกเถิงนะ เฮาก็บ่ได้นึกเถิงเฉยๆ บ่ได้นึกเถิงธรรมดา เฮายิ่งซ้ำทวน โดยตี้บ่เลิกลา นะ กึ๊ดแล้วก็ยังมาเจ็บใจ๋ เนี่ย เอาไปมากิ๋นบ่ได้นอนบ่หลับ นะ มันก็บ่ต่างจากก๋านกำเศษแก้วไว้ในมือแล้วก็บีบ ยูยี ยูยี ขย้ำ ขย้ำ แล้วเฮาก็เจ็บเอง เฮาก็ได้รับบาดแผลเอง เฮาก็มีเลือดไหลเอง เป๋นจาใดเฮาเถิงบ่แบมือแล้วก็เอาขว้างเหีย เยียะหยังเฮาเถิงบ่หยุดตี้จะบีบ บ่หยุดตี้จะกำ ทั้งๆ ตี้มันเจ็บปวด มันเกิดรอยแผล นั่นก็เพราะว่าความบ่ฮู้ตั๋ว เพราะความลืมตั๋ว แต่ถ้าเฮามีสติ เฮามีสติ เฮามีความฮู้สึกตั๋วเมื่อใด เออ เศษแก้วนี่มันจะทำหื้อเฮาเจ็บ จะทำหื้อเฮามีบาดแผล เฮาก็วางเสีย สติก็เลยมีความสำคัญ ในก๋านตี้จะจ้วยหื้อจิตใจ๋ของเฮาเนี่ย ปลดเปลื้องออกจากความตุ๊กข์ได้ ญาติโยมลองพิจารณาผ่อดีๆ ว่าความตุ๊กข์ใจ๋เกิดขึ้นได้เพราะอะหยังกั๋นแน่ เพราะคนอื่นทำบ่ดีกับเฮากา กาว่าเพราะใจ๋ของเฮาเนี่ย ไปเออออห่อหมกตวย เขามาจอบมาล่อหน้อย เฮาก็กระโดดลงไปร่วมมือกับเขา เก็บเอากำนั้นมากึ๊ด เก็บเอามาตอกย้ำตั๋วเอง นะ แก้วตี้มันอยู่บนปื๊น แตนตี้จะป่อยมันไปอย่างนั้น เฮากลับหยิบมันขึ้นมา กำมันขึ้นมา เต้าอั้นยังบ่ปอใจ๋ บีบมันเข้าไป ขยี้มันเข้าไป ทีนี้มันก็เป๋นบาดแผล จ๋นเลือดไหลซิบๆ แล้วเฮาจะโต้ษใผอะ ญาติโยม ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า มือตี้บ่มีแผล จับยาพิษก็บ่เป๋นอะหยัง แต่ถ้ามือตี้มีแผลเมื่อใด สัมผัสจับต้องยาพิษก็เป๋นอันตรายเถิงต๋ายได้ อันเนี้ย กำนี้เนี่ย เปิ้นต้องก๋านบอกอะหยัง เ ปิ้นต้องก๋านบอกว่า เมื่อมีความตุ๊กข์เกิดขึ้น เฮาก็อย่าไปโต้ษสิ่งภายนอก ยาพิษเป๋นอันตรายก็จริง แต่ถ้ามือเฮาบ่มีแผล ก็ทำอะหยังเฮาบ่ได้ กำอู้ก็ดี ก๋านกระทำของใผต่อใผก็ดี บ่ว่าจะรุนแรงแค่ไหน ถ้าใจ๋เฮาบ่หมกมุ่นครุ่นคิดเถิงมัน ได้ยินสักแต่ว่าได้ยิน ป่อยมันไป เลยไป ผ่านไป บ่แบกไว้ บ่ถือไว้ เฮาก็บ่เจ็บปวด เนี่ย ตั๊ดเนี่ย ญาติโยม ตี้พระนันทิยะอู้ไว้ เป๋นรูปธรรมว่า เขาด่าเฮาบนบกก็ก๋องไว้ตี้บนบก บ่ดีเอาติดตั๋วลงไปในน้ำ เขาด่าว่าเฮาในน้ำ ก็ก๋องกำด่านั้นไว้ในน้ำ อย่านำขึ้นมาบนบก กำอู้นั้นน่ะ ญาติโยม มันบ่มีน้ำหนัก จับต้องบ่ได้ มันเป๋นกำลม นะ แต่ว่าใจ๋ของเฮานี่บางทีพร้อมจะไปยึด พร้อมตี้จะแบกเอาไว้ เอาตั๋วขึ้นบนบก ลงน้ำ เข้าบ้าน ในบ้าน เข้าห้องน้ำ จะนอน หัวเถิงหมอนก็ยังแบกไว้อยู่ ทำไมเฮาเถิงบ่วางมัน ในเมื่อเฮาแบกมันเมื่อย มันหนัก บางทีมันบ่ใจ้ก้าของหนัก แต่มันเป๋นของฮ้อนตวย เหมือนถ่านแดงเนี่ย ถ่านก้อนแดงๆ น่ะ นะ เฮาจะสั่งหื้อมันดับ นะ หื้อมันเป๋นน้ำแข็ง เฮาสั่งได้ก่อ เฮาสั่งบ่ได้ ก้อนหินนั่นน่ะ เฮาจะสั่งหื้อเป๋นปุยนุ่น เฮาทำได้ก่อ เฮาก็ทำบ่ได้ สิ่งตี้เฮาทำได้คือเฮาบ่ต้องไปก๋ำ บ่ต้องไปจับ บ่ต้องไปแบกมัน ในทำนองเดียวกั๋นน่ะ เศษแก้ว เฮาจะสั่งหื้อมันก๋ายเป๋นทราย หื้อมันเป๋นนุ่น หื้อมันเป๋นงิ้วนวลๆ เฮาทำได้ก่อ เฮาก็ทำบ่ได้ สิ่งตี้เฮาทำได้นั่นก็คือ เฮาบ่ต้องไปก๋ำมันละ หนามแหลมๆ คมๆ เฮาสั่งหื้อเป๋นหนามทื่อๆ หนามมุ่ม เฮาทำได้ก่อ ทำบ่ได้ มันก็เป๋นหนามอยู่หั้น แต่ตี้เฮาทำได้คือเฮาต้องระวัง บ่หื้อเท้า บ่หื้อมือเฮาไปต๋ำ เฮาบ่ต้องไปจับไปก๋ำ มันจะทิ่มแทง ตี้เฮาหนัก เฮาฮ้อน ตี้เฮาปวด ตี้เฮามีแผล เพราะอะหยัง เพราะเฮาแบกไว้ เพราะเฮาไปจับ เพราะเฮาไปก๋ำ เพราะเฮาไปเดินเตะใส่ เพราะฉะนั้นญาติโยมจะไปโต้ษสิ่งภายนอก นะ ก็ขอหื้อเฮาเนี่ย อู้ได้เต๋มปากเลย เฮาโต้ษในสิ่งตี้เฮาบ่ยอมวาง นะ โต้ษตี้เฮายังขาดสติ จิตใจ๋มันก็เลยหลง นะ ศรัทธาญาติโยมเนาะ เอ้า ผ่อเวลาแล้วก็ อุ๊ ปอสมควรแก่เวลา วันพูกวันฮือถ้ามีเวลาก็ก้อยมาว่าต่อเนาะ บ่าเดี่ยวนี้ผ่อเวลาแล้วก็ 6 โมง 43 นาทีแล้ว โอ้ เวลาก็ล่วงล้ำมาปอสมควร อ้าว ก็มีรายจื้อมาเพิ่มเติม ญาติโยมตี้เปิ้นมาแจ้งความประสงค์นี้ มีป้าศรีดา ป้าศรีดา เวียงป่าเป้าเนาะ ได้ร่วมบุญเป๋นดวง หนึ่งดวงดาว ฮับดาว ดาวติดหน้าแหนบ ติดหน้าแหนบ อะหยังเป๋นหน้าแหนบก็คือหน้าบัน หน้าบัน หน้าจั่ว มีอยู่ 125 ช่อง 125 ช่อง ก็ดาวนี่เป๋นดวง เป๋นดวง เป๋นไม้สักแกะสลัก ติดแก้ว ติดคำ นะ ติดคำเหีย ติดแก้วเหีย อี้นะ ก็เอามาประดับดาว ประดับตี้หน้าบัน ศาลาเหล่ามณฑา วันนี้จะอ่านรายจื้อใหม่ เริ่มตั้งแต่ป้าศรีดาไป แล้วก็จะบวกกับญาติโยมตี้เจ้าของพื้นที่ ปี้น้องเหล่ามณฑาทิพย์ เปิ้นก็ฮับอยู่หลายสิบดวงอยู่ เป๋นสี่ห้าสิบอะกะนะ ก็เดี๋ยวจะอ่านเนาะ เพราะว่าเจ้าถิ่นเนาะนะ แล้วก็วันจันทร์ปู๊นก็จะอ่านครบหมดไปเลยตั้งแต่ดาวดวงแรก บ่าเดี่ยวนี้เต๋มท้องฟ้าแล้วนะ ดาวระยิบระยับละเนาะ จากตี้ว่ามีนึ่งดวงสองดวงอะ ก็คงจะเหมือนจิตใจ๋ของเฮาต้านตังหลายละ คนละดวงละดวงก็หล่อหลอมรวมกั๋น วันตี้ 12 ก็มาแอ่ว มาแอ่วผ่อ จะตานแต้นพระ ตานกระเบื้อง แล้วก็ตานดวงดาวนี้ กระเบื้องนี่ก็ คุณธนดล เกาสายานนท์ ร่วมกับญาตินิตญาติมิตรตังหลาย เปิ้นร่วมบุญสมทบจ้วย ลำพังก้าศาลานี่ก็โยมเปิ้นร่วมกั๋น ก็อนุโมทนา เจตนาเจ้าภาพเองเปิ้นก็อยากจะหื้อมีส่วนร่วมอะนะ โอ้ ญาติโยม ก็ใก้จะสำเร็จแล้ว แหมประมาณสักเดือน แหมเดือนนี่ก็แล้วละ สิ้นเดือนมีนานี่ก็แล้วละ ญาติโยมมาวันตี้ 12 มีนานี่ก็ประมาณ 80 เปอร์เซ็นต์ละเนาะ ศาลาก็ใจ๊ได้ละ ประมาณ 80 เปอร์เซ็นต์นะ เอา เดี๋ยวอ่านไปเดี๋ยวจะบ่จบ อ่านไปกึ๊ดอื่นๆ เรื่องอื่นก็ถึงมีเรื่องอู้ อ่านจื้อหื้อจบก่อน ป้าศรีดา หนึ่งดวง 500 บาท นางพรพนา ปะโย หนึ่งดวง 500 บาท แล้วก็ร่วมแต้นพระ 500 บาท แม่สุภาสิริ ตอนใจ ต้นแหนหลวง 500 บาท แม่ลำดวน ปัญญายศ ต้นแหนหลวง 500 บาท แม่อุ๊ยล่า โยนิด เวียงป่าเป้า ฝากตุ๊ลุงดอยมา หลวงพ่อพระครูปฏิภาณธรรมทิน ฝากตุ๊ลุงดอยจอมผ่อมา แม่อุ๊ยล่า โยนิดเน่อ ได้ฮับเรียบร้อยแล้ว แม่อุ๊ยขันแก้ว อินใจ หนึ่งดวง 500 บาท แม่ฟองจันทร์ ไมชมพู หนึ่งดวง 500 บาท แล้วก็นายบุญมี นางพรเพ็ญ คิดอ่าน นะ ร่วมบุญมาแถม หนึ่งดวง 500 บาท แล้วก็มีอันนี้ญาติโยมตางสันก๋ำแปง บวกคก นางสาวจุฑามาศ สุวรรณมณี หนึ่งดวง 500 บาท นางสาววรรณภา วรรณภา สุวรรณมณี หนึ่งดวง 500 บาท นายมงคล กุศล หนึ่งดวง 500 บาท นางธราพัฒน์ แสนคำ หนึ่งดวง พร้อมกับนายสถาพร เมืองสุวรรณ ร่วมกั๋น หนึ่งดวง 500 บาท นายธนเศรษฐ์ ภัทรเวชสุวรรณ หนึ่งดวง 500 บาท นางสาวพราวทัศน์ เทพชู หนึ่งดวง 500 บาท นางอำนวย แสงแก้ว หนึ่งดวง 500 บาท นายวินัย แสงแก้ว หนึ่งดวง 500 บาทนะ อันนี้เปิ้นฝากคุณครูสว่างจิต ปทุมวันมา อนุโมทนา แล้วก็อนุโมทนากับแม่ตูนแก้ว แดงเรือง พร้อมลูกหลานญาติมิตร ลูกศิษย์ลูกหา แม่ครูสว่างจิต ปทุมวันตวย อันนั้นเปิ้นฮับเป๋นเจ้าภาพ สัตตภัณฑ์หนึ่งชุด แล้วก็ธรรมาสน์ ธรรมาสน์ชุดใหญ่หนึ่งชุดนะ รวมแล้วธรรมาสน์นี่ 40,000 แล้วก็สัตตภัณฑ์ 15,000 บาท เป๋น 55,000 บาทนะ แล้วก็อนุโมทนากับแม่กันดา ศรีเนตร พร้อมลูกหลาน เปิ้นตั้งเจตนาไว้ตี้จะร่วมทำบุญฐานแท่นพระ ตั้งเก๊าไว้อยู่ 50,000 ต๋อนนี้ก็รวบรวมได้ก็ได้อยู่ 90,000 เบ็ดเสร็จ ตึงแต้นพระ ตึงจ้อฟ้า ตึงดาวประดับ ก็เป๋นจ๋ำนวน 90,000 บาท วันตี้ 12 ก็จะมาทำบุญตานตี้เหล่ามณฑาทิพย์เนาะ ต่อไปเป๋นของญาติโยมเหล่ามณฑาทิพย์ มีตี้นี่อยู่ 36 ราย 36 ท่าน ก็ดังต่อไปนี้เนาะ สอบต. เพียรศรี ประทุมทา สองดวง 1,000 บาท ป้อทรัพย์ คำเซ็ด พร้อมครอบครัว สองดวง 1,000 บาท พระธนัชชา วรญาโณ หัวหน้าตี้พักสงฆ์เหล่ามณฑาทิพย์ สามดวง 1,500 บาท แม่วันเพ็ญ รัตนพจน์ พร้อมครอบครัว หนึ่งดวง 500 บาท ป้อทา จันจี หนึ่งดวง 500 บาท นางสาวจันฟอง จันจี สองดวง 1,000 บาท นายไพรัตน์ นางสุภาพ ตานุ นางพรพันธ์ หมื่นอภัย สองดวง 1,000 บาท ป้อเขียว เรือนรักเรา หนึ่งดวง 500 บาท ป้อทิศ แม่สาวแก้ว สุรินทร์ สองดวง 1,000 บาท ถูกต้องละ นายวัฒนา ว่าที่ร้อยตรีหญิงเบญจมาศ กันทิยะ สองดวง 1,000 บาท นางสาวสุแก้ว อุทัยผล พร้อมครอบครัวสองดวง 1,000 บาท นายสมชาย นางฟองจันทร์ หล่อเนตร สองดวง 1,000 บาท นายสมชัย หัวเวียง บ้านวัวลายบุญ สามดวง 1,500 บาท แม่ทองพิมพ์ กันธรรม พร้อมครอบครัว สองดวง 1,000 บาท แม่สุทธิพร กันทิยะ หนึ่งดวง 500 บาท ป้อประเสริฐ แม่จันสม โอดเชย หนึ่งดวง 500 บาท นางสาววิไลวรรณ โอดเชย หนึ่งดวง 500 บาท นางสาวดวงดาว โอดเชย หนึ่งดวง 500 บาท ป้อเดช แม่ศรีอ่อน สองดวง 1,000 บาท ป้อเจริญ แม่ศรีทอง นันทเสน สองดวง 1,000 บาท นายวิภักษ์ ชัยเลิศ 10 ดวง 5,000 บาท ป้อสุทัศน์ โกษา หนึ่งดวง 500 บาท แม่เทียม โกษา หนึ่งดวง 500 บาท อ๋อ อันนี้เป๋นศรัทธาพรหมมงคล ต้าเลาะเนาะ อนุโมทนาตวยเน่อ แล้วก็นายธานินทร์ กันทยศ หนึ่งดวง 500 บาท นางวลีทิพย์ กันทพัฒน์ กันทพัฒน์กะ หนึ่งดวง 500 บาท นายชัยวิชิต อินคำ หนึ่งดวง 500 บาท นางนฤมล อินคำ หนึ่งดวง 500 บาท นางสาวสิริวิมล อินคำ หนึ่งดวง 500 บาท อันนี้เป๋นครอบครัวของช่างดิษ ช่างดิษก็นายช่างตี้เปิ้นมาสร้างศาลาหั้นน่ะนะ แม่วิไล เจริญผล หนึ่งดวง 500 บาท นางวีรพร ใจดี หนึ่งดวง 500 บาท แม่นวลนะ แม่อุ๊ยนวล แซ่หยี หนึ่งดวง 500 บาท ร้านโกย่างการเกษตรสามหลัง หนึ่งดวง 500 บาท นางสาวณัฐมน แซ่กุย หนึ่งดวง 500 บาท นี่อยู่เมืองฝางปู๊น ป้อใจ๋ แม่คำ เกื้อการุณวงศ์ อันนี้อยู่เมืองฝางปู๊น หนึ่งดวง 500 บาท แล้วก็ป้อสุชาติ แม่บัวพันธ์ เอกวรรณ อยู่เมืองฝาง หนึ่งดวง 500 บาท แม่แสงคำ แม่แสงคำ อย่างนามสกุล มอกสีมา อยู่เมืองฝางปู๊น จ๋ำนวนหนึ่งดวง 500 บาท ตี้อ่านมาก่อนหน้านั้นก็เป๋นศรัทธาเหล่ามณฑาทิพย์นะ เหล่ามณฑาทิพย์นี่ประมาณ 30 ท่าน 30 ราย นอกนั้นก็ผสมกั๋นหลายบ้านเนาะ หลายตี้หลายแห่งก็อนุโมทนาบุญตวย มีนี่แถมแปดดวง เจ้าภาพอันนี้อยู่กรุงเทพฯ ปู๊นนะ อยู่กรุงเทพฯ ปู๊น คุณแม่สุนทรี สันธนวิจิตร สองดวง 1,000 บาท แม่สมพร โอภาสพันธ์ หนึ่งดวง 500 บาท คุณแม่ทองเหรียญ คุณฉัตรเพชร ทิพย์กนก สี่ดวง 2,000 บาท คุณกาญจนาพุทธ คุณสมมาตร วงศ์วันธนี หนึ่งดวง 500 บาทนะ อันนี้ได้ฮับเรียบร้อยแล้ว ก็ขออนุโมทนาบุญเน่อ ในกุศลเจตนา ญาติโยมต้านสาธุชนต้านตังหลาย ก็เหมือนจะมีมาเหมือนกั๋น แล้วก็อาตมาก็เผลอ บางทีก็เผลอลบจื้อเปิ้นไป ตี้เปิ้นฮับอะ ก็จะได้เดี๋ยวแจ้ง ตี้แจ้งเข้ามาเนี่ย ขอจะได้อนุโมทนาแหมใหม่ เอาปอนเหียก่อนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ก็ญาติโยมตี้อยู่ตางลำปางปู๊นก็แจ้งตี้ต้านมหาสมชาติ ชาตะปัญโญ ตุ้งโป่งหั้นเน่อ ช่วงนี้เปิ้นไปจ้วยงานเข้ากรรม ตี้อันเมืองปาน เปิ้นจ้วยงานเข้ากรรม ต้านสมชาตินะ ก็มีเบอร์โทรศัพท์ก็แจ้งต้านสมชาติปู๊น ญาติโยมตี้ฟังตางลำปาง บ่ว่าฟังเมื่อคืน บ่ว่าฟังเมื่อวันเน่อ ก็ไปแจ้งจดจื้อตี้ต้านสมชาติ บางต้านก็ โอ้ บ่เถิง 500 เฮามี 50 ได้ก็ได้ บ่มีปัญหา ญาติโยมเปิ้นเจตนา เปิ้นมีเต้าอั้น บางคนเปิ้นก็มี 100 เปิ้นก็ห้าคนอี้ก็ได้นะ เอา ก็อยากจะหื้อมีส่วนร่วม อ้าว วันตี้ 4 มีนานี่ก็ ญาติโยมจะไปร่วมกั๋นตานผ้าป่าสร้างเมรุตี้เหล่าป่าต๋าน ก็ขอเจริญปอนเน่อ ญาติโยมตางแม่ปานสันเกียง วันพูกวันฮือนี่สถานีแม่แจ่มก็คงจะดีละ คงจะดี ถ้าดีแล้วโทรบอกอาตมากำเน่อ ญาติโยมถ้าฟังอยู่นะ เจ๊านี้นะ อาตมาก็บ่ได้เช็ค ช่างก็ว่า โอ้ วันเนี้ยจะไปแป๋งละ เพราะว่าอะไหล่กั๋นหยังก็สั่งมาละ วันนี้แป๋ง โอ้ ฟ้าผ่าฟ้าลง เสียหายอยู่อุปกรณ์สองสามชิ้น ก็วันตี้ 4 นี่จะไปปรึกษาท่านอาจารย์บดินทร์กั๋น แล้วก็จะได้ร่วมกั๋นทำบุญตอดผ้าป่าตี้สถานีมนต์เสียงธรรมแถมกำ อินดูเปิ้นเนาะ เปิ้นเป๋นสถานีชุมชน แล้วก็มนต์เสียงธรรมแม่แจ่มนี่ ลิงก์สัญญาณของรายก๋านคลื่นสีขาวตลอดเลย 20 ชั่วโมงอะ 20 ชั่วโมง คือว่าตั้งแต่ตี๋ 3 ไปหยุด 4 ทุ่ม 5 ทุ่มเนี่ย แล้วก็เปิดตี๋ 3 เถิง 4 ทุ่ม 5 ทุ่มเยียะ เป๋นเยียะ แล้วก็หยุดแค่ 4 ชั่วโมง คือหยุด 5 ทุ่ม เตี้ยงคืน ตี๋ 1 ตี๋ 2 เปิดตี๋ 3 กำเยียะ เป๋นอย่างอี้ ตุ๊กวัน ทุกรายก๋านเลยเปิ้นลิงก์ตี้มนต์เสียงธรรม ก็เว้นบ่ายโมงเถิง 3 โมง เป๋นรายก๋านของโรงพยาบาลแม่แจ่ม ของหมู่หมอ หมู่ อสม. เปิ้นเวียนกั๋นมาจัดรายก๋านตี้วิทยุมนต์เสียงธรรม ก็วันตี้ 4 นี่จะไปปรึกษาท่านอาจารย์บดินทร์ ก็ปู๊นนะ อาจจะเป๋นเนี่ย ห่างๆ หน้อย เมินๆ หน้อยเนาะ ปู๊นนะ พฤษภาปู๊นกา อี้นะเนาะ ญาติโยมเนาะ รอแล้วก๋านแล้วงานดีๆ ก่อน กำอั้นมันถี่ล้ำไปก็อินดู วันตี้ 4 มีนานี่ สร้างเมรุตี้เหล่าป่าต๋าน แม่ปานสันเกียง ฉันเพลแล้วเฮาก็ไปร่วมกั๋นทำบุญกับจ๊าง จ๊างตี้อันห้วยผักกูด ท่านอาจ๋ารย์คาเซ ตี้วัดห้วยผักกูดเนาะ เฮาก็ทำบุญหลายๆ อย่างนะ ทำบุญกับวัดกา ทำบุญกับละอ่อนกา ทำบุญสร้างนั้นสร้างนี้นะ บางต้าน โอ้ เฮาบ่เกยทำบุญกับจ๊าง ทำบุญกับสัตว์ใหญ่เนาะ ญาติโยมเนาะ ถือว่าเป๋นก๋านสงเคราะห์จ้วยเหลือ อย่างน้อยก็จ้วยจ๊างไป แล้วก็หื้อก๋ำลังใจ๋คนตี้เปิ้นอยู่ โดยเฉพาะท่านอาจ๋ารย์คาเซนี่ เป๋นพระหนุ่ม พระนักพัฒนา พัฒนาจาวเขา เฮาก็ไป เหมือนได้หื้อก๋ำลังใจ๋เปิ้นนะ แล้ววันตี้ 12 มีนา 12 มีนานี่เป๋นวันอาทิตย์เนาะ เวลา 9 โมงเกิ่งเป๋นต้นไป ก็เจิญจวนญาติโยมต้านตังหลายมาร่วมบุญกั๋น มาตานตี้ญาติโยมเจตนาฮับดาวประดับ ติดหน้าแหนบศาลาเหล่ามณฑาทิพย์นะ วันตี้ 12 ก็มาตานแต้นพระเนาะ มาตานแต้นพระตวย กระเบื้องปูปื๊นตวยตี้เฮาสมทบกั๋นเล็กๆ น้อยๆ นะ ศาลาตึงหลังนี่ โอ้ เฮาจะฮับคนเดียวหลังเดียว เฮาก็บ่มีก๋ำลัง เฮาก็จ้วยเปิ้นเพิ่มเติมเสริมหื้อมันงดงาม อย่างตี้ดีตี้งาม เฮาก็แต่งเติมเสริมเข้าไปหื้อมันงดงามนะ ญาติโยม เหมือนรถนะกะ เฮาซื้อรถออกมาจากศูนย์เป๋นดุ้นเป๋นกั๋นนี่ เฮาใค่งาม เฮาก็แต่งเข้าไป ใส่กั๋นจนกา ใส่หยังเข้าไป ก็แต้มเข้าไป คือรถมันเป๋นรถของเฮาโลดอี้นะ ศาลาก็เหมือนกั๋น เนี่ย โยมเจ้าภาพเปิ้นสร้างหื้อมาหลังนี้ ในงบประมาณเท่านี้ เฮาใค่หื้องาม เฮาก็แต่งเติมแต้มเข้าไป ก็จ้วยกั๋น อย่างดาวเนี่ย เฮาก็แต่งเติมแต้มเข้าไปหื้อมันงามขึ้นมา ดีขึ้นมา เนี่ยนะ ญาติโยมเนาะ เอา ผ่อเวลาแล้วก็ปอสมควรแก่เวลา ขอลาไปก่อนเน่อ บ่ได้เปิดสายหน้าไมค์ เอาไว้โอกาสหน้า โจคดีมีชัย อายุ วัณโณ สุขัง พลัง